ละ เย็ดแม่เปรตนี่รุ่นเย็ดโบง เขาอัดยูทูบอยู่ เย็ดแม่ตะแลงเย็ดโบง น่าเกลียด ไม่เรียกเย็ดโบง ใช่ เขาเรียกอัดตัวดำ เปรตก็ไอ้เดินตัวดำ นี่นายทัพคูกับนายโบงมันก็ได้กันแล้ว ขุมคำ ขุมคำนี่นายทัพคูได้จัดเปรต เปลี่ยนแล้ว เปลี่ยนแล้ว โอ้ เปลี่ยนแล้ว อีเบสนั่นแหละ ใช่ มันเอาได้เพในโพงแมคโครครับมันเอา แล้วว่าน้อง จีบนี่เป็นยังไง จีบคือ พูนแกไปนั่งหลังไป ใช่ กูจีบเอง มึง แต่มึงบอกมันกันว่ากูจีบแกเป็นตัวอย่าง อย่าเอากูจริงกันไป ถ้ามันเอากูจริง กูยอมโดดเลแล้ว แต่นี่เป็นการสาธิตวงน้องเตย ไม่ต้องวงน้องเตย พี่เปียกเข้ามาทำไม น้องเปียกจะจีบ ให้น้องแลเป็นตัวอย่างว่า ชาวมนุษย์เวลาเขาจีบก็จีบกันพันปรือ พี่เปียกจะมาจีบน้อง ครับ อ่ะ เริ่มจีบเลย จีบสิ จีบนะเปียก อ่ะ จีบสิ แรงนะเปียก หนูโบยิ่งยืนอยู่หนู โอ้ เกลียดมาก อีกาไปจีบยิ่งอย่ามันตดมันก็ให้เลิกงานแหละไอ้เปรต ทำไมมึงไม่พูดล่ะ สวัสดีจ้ะคุณ สวัสดีจ้า แรงแหละเปียก หนูหลกตุนห่วยๆ แล้วยักษ์ละน้อง ที่ดูได้หลกว่าเบิ้งอะกำได้เรา ทำไมไม่พูดล่ะ ตายโหงกับสัตว์เย็ดแม่มนี่แหละกู แรงแหละเปียก ทำไมมันไม่พูดล่ะ สวัสดีจ้ะคุณ สวัสดีจ้า โอ้ อร่อยวะ ยับเลยน้อง ไอ้นอนละกองและอยู่เหมือนหมาหนาว ใช่ไหม เรียบร้อยแล้ว เปียก เปียก พี่เปียก เปียก อีหยอกขึ้นนี่น้อง เย็ดแม่ม ลมจุกออกเปล่งเปรตนี่บ่ดิ นี่พี่เปียกมันจีบน้องแล้วเหรอ เย็ดแม่แล้วกูจีบหมดมันไปเป็ดลิตรแล้วมึงอ่ะรู้ทีไหม แหม จีบอย่างนี้น้องไม่ชอบหรอก เดินทางเถอะพูนแก้ว ถุย ถุย ตำเลยเปียก ในกูไม่ได้แล้ว ใกล้น้ำลายกูกับน้ำลายมันสัมพันธ์กัน นี่เด็กเปรต แหม จีบอย่างนี้ช่างไม่ชอบหรอก อีลูก ไปด่าเด็กใจ เย็ดแม่มเตื้ออยู่ช่วยอินทำเล่นตัว อีเปรต กูก็สาปแช่งไว้เลย อีแจ้งอาคี ในชาตินี้มึงไม่ได้กับกู กับกูแช่งให้ได้กับคนอื่น ไม่ปากแช่ง น่าร้าย น่าร้าย แลแต่หนังอินเดีย เย็ดแม่มขึ้นสมอง เฮ้ พูนแก้ว กูแรงตรงๆ ไม่ได้ดูถูกคนหญิงนะลูกเนี่ย เดี๋ยวตื้อเพื่อผิดแม่กูเคารพ แต่นี่กูแรงตรงๆ รอยคนหญิงตอยช่วยเป็นปลื้องามยังยัง เวลาเข้าห้องน้ำแค่ผ้าหมดแจมแลได้ บลู ไม่ แต่ใจแต่แลไม่ได้ ลำปิดตู้ใส่โคลนแลเพื่อ โอ้ จริง ปลื้อเต็มเบลอบองบองนี่ไงเนี่ยกู ว่าแรก พูนแก้วเดตาที่แท้ เด็กแก้ผ้า เด็กแก้เปื่อย ไพบ้านเราแค่จัง ไปเดจัง มึงคนไหน คนสงขลา เอ้ย ไอ้เชียนฉี เอาได้ปุ่นเนอะ เย็ดแหม่ม คนหญิงๆ บ้านเรา มึงคิดแล เสาร์อาทิตย์ เด็ก 18 19 ใส่เกงในตัวเดียว แถวเดินเต็มซอยหมด เด็กเจ้าๆ 18 19 เปียก ใส่เกงในตัวเดียวแถวเดิน แล้วมันเล็กกว่าน้ำมึงน้อง ฮะ ว่าเด็กเจ้าๆ 18 19 ใส่เกงในตัวเดียวแถวเดิน แล้วมันเล็กกว่าน้ำมึงน้อง โอ้ เลยตำตาหลออาแต่เปรตนี่ ปลื้อว่า เด็กเจ้าๆ 18 19 ใส่เกงในตัวเดียวแถวเดิน แล้วมันเล็กกว่าน้ำมึงน้อง แต่ที่แลปลื้อมันใส่เกงยีนไว้นอก เดินว่าใส่เกงในตัวเดียว แล้วบ้านแม่งใส่ตีแปดตัว อะไร ไปแล้ว เธอคิดลูกแม่เด้อ เธอนี่เธอละพ่อ เธอคิดลูกแม่เด้อครับละพ่อ นวลโลจกนอกเพน บุรีที อยากศึกษาศิลปวิชาที่มากมี และหวนกลับมาที่ ประเภทเด้อ ปูนกระเปียกกระตามน้องนี่ตะจงพรึก สมใจนึกของชีวิต ดีสมจิตปรารถนา นั่งจะตั้งใจอักขีลูกมาเด้อ แล้วกล่าวจากไม่ข้างหน้า ระเยดวงศายังนั่งรอ แล้วกล่าวจากไม่ข้างหน้า ระเยดวงศายังนั่งรอ